ఓం విఘ్నేశ్వరాయ నమః. ఓం శ్రీ గురుభ్యో నమః. ఓం దుర్గాయ నమః. ప్రేక్షక మహాశీలందరికీ నమస్కారం. ద్వాదశ రాశుల్లో జన్మించిన స్త్రీలకి ప్లవనామ సంవత్సరంలో గోచార ఫలితాలు ఎలాగుంటాయనే విషయాన్ని మనం చర్చించుకుంటున్నాం. ఈ క్రమంలో కర్కాటక రాశికి చెందిన స్త్రీలకి ప్లవనామ సంవత్సరంలో గోచార ఫలితాలు ఎలాగుంటాయనే విషయాన్ని మనం చర్చించుకునే ప్రయత్నం చేద్దాం. ఈ కర్కాటక రాశికి చెందిన స్త్రీలకి ఈ ప్లవనామ సంవత్సరంలో కొంచెం వాళ్ళ పార్ట్నర్స్ విషయంలో, అంటే భర్తల విషయంలో, దాంపత్య జీవితంలో కొంచెం జాగ్రత్తగా ఉండాల్సిన అవసరం ఉంటుంది. భార్యాభర్తలు ఇద్దరికీ కూడా మధ్య కూడా వాళ్ళ ఒకే మాట మీద నిలబడలేక వాళ్ళకి మనస్పర్ధలు రావడానికి ఎక్కువగా అవకాశం ఉంటుంది. దాదాపు అది ఎంతవరకు దారితీస్తుందంటే, కంట్రోల్లో లేకపోతే అది విడాకుల వరకు వెళుతుందా అనే భ్రాంతి ఇతరులకి కలగడానికి ఎక్కువగా అవకాశం ఉంటుంది. అందువల్ల ఖచ్చితంగా ఈ కర్కాటక రాశికి చెందిన స్త్రీలు ఎవరైతే ఉన్నారో వాళ్ళంతా కూడా తమ పార్ట్నర్స్తో చాలా జాగ్రత్తగా, అణువుకవుతో, ఓర్పుతో, సహనంతో మెరగాల్సిన అవసరం ఎంతైనా ఉంటుందన్న విషయాన్ని గమనించాలి. అలాగే గురుబలం ఈ కర్కాటక రాశి వారికి అంతంత మాత్రంగానే ఉండటం వల్ల ఖచ్చితంగా కూడా మీ ఆకర్షణ శక్తి తగ్గిపోతుంది. అలాగే కుటుంబంలో కూడా మీ విలువ తగ్గిపోతుంది. మీరంటే ఎవరు లెక్క చేయరు, మీరంటే రెస్పెక్ట్ ఉండదు, గౌరవ మర్యాదలు ఉండవు. అలాగే ప్రతి విషయంలో కూడా కుటుంబంలోని వారికి, మీకు ఈ రాశి స్త్రీలకి ఖచ్చితంగా అభిప్రాయ భేదాలు రావడానికి ఎక్కువగా అవకాశం ఉంటుందన్న విషయాన్ని తెలుసుకోవాలి. అలాగే ఈ రాశిలో పుట్టిన స్త్రీలకి ఖచ్చితంగా పై అధికారుల వల్ల ఒత్తిడి ఉంటుంది, ఒక రకమైన టార్చర్ ఉంటుంది. అందువల్ల వీరు సుదూర ప్రాంతాలకి బదిలీ అవ్వటానికి కూడా ఎక్కువగా అవకాశం ఉంటుంది. తమ పార్ట్నర్తో దూరంగా కొంతకాలం గడపాల్సిన పరిస్థితులు కూడా ఏర్పడడానికి ఎక్కువగా అవకాశం ఉంటుందన్న విషయాన్ని గమనించాలి. అలాగే ఈ రాశిలో పుట్టిన స్త్రీలు ఎవరైతే ఉందో వీళ్ళల్లో కొంతమందికి గర్భాస్రావం అవ్వడానికి కూడా, అబార్షన్స్ అవ్వడానికి కూడా అవకాశం ఉంటుంది. అలాగే డెలివరీ అయితే ఖచ్చితంగా వాళ్ళకి ఆపరేషన్ చేసి ఆ డెలివరీ అవ్వడానికి ఎక్కువగా అవకాశం ఉంటుంది. అయితే పుత్ర సంతానానికి మాత్రం దెర్ ఈజ్ ఏ ఛాన్స్ అని గమనించాలి. అలాగే వివాహం కాని స్త్రీలు ఎవరైతే ఉంటారో ఈ రాశిలో వాళ్ళకి ఖచ్చితంగా వివాహం అవుతుందన్న విషయాన్ని గమనించాలి. అందువల్ల ఖచ్చితంగా ఈ రాశిలో పుట్టిన స్త్రీలు ఎవరైనా సరే ఖచ్చితంగా గురువు యొక్క ఆరాధన చేయాలి. గురుదేవుని పూజించాలి, సాయిబాబాని పూజించాలి, దత్తాత్రేయుని పూజించాలి. అలాగే ప్రతి గురువారం నాడు కూడా శనగలు దానం చేయాలి. శనగపిండితో చేసిన పదార్థాలు స్వామివారికి ప్రసాదంగా నివేదించాలి. గురు జపం చేయాలి నిత్యం. గురు జపం చేస్తే ఖచ్చితంగా గురుబలం ఆటోమేటిక్గా పెరిగి కొంతైనా ఉపశాంతి కలుగుతుందనే విషయాన్ని ఈ రాశిలో పుట్టిన స్త్రీలు, ఈ కర్కాటక రాశిలో పుట్టిన స్త్రీలు గమనించాల్సిన అవసరం ఎంతైనా ఉంటుంది. అలాగే శనివార నియమాలను కూడా పాటించాలి. అలాగే శనికి సంబంధించిన దోషాల నివృత్తి కోసం ఈ రాశిలో పుట్టిన స్త్రీలు శనికి తైలాభిషేకాలు చేయటం, తిల తైలాభిషేకాలు చేయటం, ముడి నువ్వులు దానం చేయటం, అలాగే క్రమం తప్పకుండా శివ అభిషేకాలు, శివారాధన చేయటం అనేది ఖచ్చితంగా చేయాల్సిన అవసరం ఉంటుందన్న విషయాన్ని ఈ కర్కాటక రాశికి చెందిన స్త్రీలు గమనించాల్సిన అవసరం ఉంటుంది. దీంతోపాటు మీ వ్యక్తిగత జాతక పరిశీలన కూడా చేసుకుని అక్కడ జరిగే దశాంతర్దశ ఫలితాలని ఒక్కసారి ఈ రెండు ఫలితాలను కూడా బేరీజు వేసుకుని ఆ మేరకు మీరు ఉపచారాలు చేయడం అనేది చాలా శ్రేయస్కరం కాగలదన్న విషయాన్ని గమనించాలి. సో నా వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. సర్వే జన సుఖినో భవంతు. నమస్కారం.